సతీ దక్ష ప్రజాపతి కూతురు, శివుని అర్ధాంగి అయిన సతీదేవి. సతీ అంటే ఉండునది అని కూడా అర్థం ఉన్నది. ఈ విశ్వం ఇలా మనం చూస్తున్నట్లుగా సర్వజీవ వస్తుజాలముతో కనబడడానికి మొట్టమొదట్లో ఉండేది, అటుపైన మార్పు చెందేది, ఇలా వివిధ స్థితిలో ఉండేదే సత్. ఈ సత్ యొక్క స్త్రీలింగ పదం సతీ కాబట్టి ప్రతి వస్తు జీవజాలంలో ఉండడం అనే సూత్రంగా ఉన్న అమ్మవారి పేరు సతి. దక్షుని కూతురిగా పుట్టి దక్షాధ్వర్యంలో పతికి జరిగిన నిరాదరణను, నిందను భరించలేక యోగాగ్నిలో దేహాన్ని ఆహుతి చేసుకుని మళ్ళీ మేనకా హిమవంతుల బిడ్డగా పుట్టిన పార్వతి పూర్వజన్మ నామమే సతి. సౌందర్యలహరి 96వ శ్లోకంలో ఆదిశంకరులు అమ్మను సతి అని సంబోధిస్తారు. ఈ సందర్భంలో సతి అంటే సద్గుణవంతురాలైన భార్య అని అర్థం. ఆదిశంకరులు సతీనామచరమే అని పిలిచారు. అంటే సద్గుణవంతులైన స్త్రీలలో మొదటిది అని అర్థం.